วัสดีเจ้า คลิปนี้นะเจ้า เฮาจะมาอู้เถิงกำศัพท์เกี่ยวกับกิริยาอาก๋านแล้วกั๋นนะเจ้าเนาะ ว่าเป๋นจาใด กำแรกเลยเนาะ ตกสะหล้า แปลว่า ประหม่า ตกสะกึ๊ด แปลว่า ตกตะลึง จังงัง ตัดใจ๋ แปลว่า ตัดใจ ตัดปุ๊ด แปลว่า ตัดขาด ทบทวนแหมกำนะเจ้า ตกสะหล้า ตกสะกึ๊ด ตัดใจ๋ ตัดปุ๊ด ก็อย่าลืมเอากำหมู่นี้ไปฝึกใจ๊ฝึกอู้กั๋นนะเจ้า จะได้คล่องๆ ใผมีคอมเมนต์อะหยังก็คอมเมนต์ตังลุ่มคลิปนี้ได้นะเจ้า บ่ว่าจะเป๋นกำศัพท์ หรือว่าความฮู้อะหยังต่างๆ เกี่ยวกับภาษาเหนือ เอามาแชร์กั๋นได้นะเจ้า แล้วแหมอย่างนึ่งนะเจ้า อย่าลืมกดไลก์ กดแชร์ กดติดตามหื้อเย้ยเต๊อะนะเจ้า ถ้าชอบคลิปนี้ แล้วปะกั๋นใหม่เจ้า ไปแล้วเจ้า บ๊ายบาย